హాయ్ ఫ్రెండ్స్, ఈరోజు మనం TUSQ-DX సిరప్ గురించి తెలుసుకుందాం. TUSQ-DX సిరప్ షుగర్ ఫ్రీ సిరప్ ఇది. ఇందులో మెయిన్ కంటెంట్ చూసుకుంటే డెక్స్ట్రోమిథాఫోన్, ఇంకా ఇందులో క్లోరోఫినారమిన్ మాలైట్ అండ్ ఫెనిలెఫ్రిన్ హైడ్రోక్లోరైడ్ సిరప్. ఇది చూస్తే బ్లూ క్రాస్ కంపెనీది. మెయిన్గా దీని యూసెస్ ఏమంటే డ్రై కాఫ్ కోసం వాడతారు, ఎక్కువ పొడి దగ్గు ఉంటే. ఇంకా అలర్జిక్ సిమ్టమ్స్, ముక్కు కారడం, కంట్లో నీళ్ళు కారడం, ఇంకా తుమ్ములు రావడం వంటి అలర్జీ సిమ్టమ్స్ కూడా ఇది మంచిగా పనిచేస్తుంది. దీని కాస్ట్ చూసుకుంటే 100 ml సిరప్ ఇది 90 రూపీస్ వస్తుంది. బ్లూ క్రాస్ వాళ్ళది మంచి ఎఫెక్ట్ ఉంటుంది ఇది.